콜록콜록콜록. 아이고, 할머니, 감기 걸리셨어요? 그런가 보다. 기침이 자꾸 나고 목에 가래가 껴서 답답하구나. 커. 할머니, 제가 기관지에 좋은 꿀보약 두 번째 음식 알려드릴게요. 기관지에 좋은 꿀보약? 네, 바로 무꿀즙이에요. 무꿀즙? 네, 무의 매콤한 맛을 내는 게 시니그린이란 건데요. 이 시니그린이 기관지 점막을 자극해서 점액이 잘 나오게 해요. 그러면 점막 표면에 딱 달라붙어 있던 가래가 묽어지게 돼요. 오호라, 그 매콤한 녀석이 가래를 떼어내는구나. 무는 디아스타제와 아밀라제라는 소화 효소도 들어있어서 소화에도 아주 좋아요. 어메, 소화도? 또한 꿀에 들어있는 덱스트로메토르파는 기침을 멈추고 기관지 염증을 없애줘요. 꿀이 기침도 멈춰주는 줄은 몰랐네. 이 덱스트로메토르판이 바로 기침약을 만드는 성분이에요. 오호, 그러냐? 2020년 영국 옥스포드 의과대학에서 연구한 결과에 의하면 꿀이 일반 약물보다 감기나 독감을 고치는데 더 효과적이라고 해요. 어머나, 꿀 고놈 신통방통하네. 항생제를 너무 자주 먹으면 몸에 안 좋은 거 아시죠? 알지, 항생제를 자주 먹으면 결국 항생제가 안 듣게 되는 거 아니냐? 네, 맞아요. 항생제에 너무 의존하면 몸속에 균들이 내성이 생겨서 결국 항생제에 안 죽게 되는 걸 말해요. 꿀로 감기를 고치면 항생제 내성도 줄일 수 있으니 약보다 더 좋은 거죠. 그러네, 몸에는 약보다 꿀을 먹는 게 더 좋겠구나. 그래서 무꿀즙을 먹으면 첫째, 가래가 묽어져 쉽게 뱉어낼 수 있어 호흡이 편해지고요. 둘째, 기관지 속 세균을 없애줘서 기침을 멈출 수 있어요. 장금아, 그럼 우리 빨리 무꿀즙 한번 만들어 보자꾸나. 네, 그래요. 준비물은 무와 꿀, 열탕 소독한 병만 있으면 됩니다. 아이고, 단순해서 좋다. 첫 번째, 깨끗하게 씻은 무를 채 썰어주세요. 물을 채 썬다. 이때 중요한 건 무 껍질째 채 썰어주세요. 무 껍질에는 배보다 10배가 많은 비타민C가 들어있답니다. 해, 10배나? 두 번째, 무채를 병에 넣고 잠길 만큼만 꿀을 부어주세요. 꿀을 붓는다. 마지막으로 일주일 정도 냉장고에서 숙성시켜주시면 됩니다. 아니, 이것도 숙성시켜야 하냐? 네, 그러면 꿀이 무채에 스며들고 절여지면서 무즙이 나와 진한 무꿀즙이 만들어지게 되는 거예요. 오호라, 숙성시켜서 진한 무꿀즙을 만드는 거구나. 네, 다 숙성되면 하루에 한 번 소주잔 한 잔 분량으로 마시거나 하루에 3번 한 티스푼씩 따뜻한 물에 타서 드시면 된답니다. 그냥 마셔도 되고 차로 만들어 먹어도 되고. 무꿀즙은 기침, 가래를 잡는 명약일 뿐만 아니라 소화불량과 숙취 해소에도 아주 좋아요. 아이고, 일주일 뒤에는 기침, 가래에 좋은 무꿀즙과 피로회복에 좋은 꿀만을 둘 다 맛볼 수 있겠구나. 정말 기다려진다. 하하.